เรียบสู้โอนบอลออกเหนืองานนี้ยังจุกเหนือติดได้แต่งานนี้ยังเรียนดอลยูนิต14 The Beauty of Asia มีในทาสมรภในทริปอาซีนักร้องทริปอาซีโอนมีดังเทตามีประเทศประมาณ How many countries are there in Asiaยังโอนดังไอ้ท่าประเทศนอซียังเมียนประเทศอาเซียคะแนนนักลงดับบอลอาเซียคะแนนเมียนประเทศได้ชี้ประเทศกัมพูชาประเทศเวียดนามประเทศไทยประเทศลาวไอ้นั่นคือสัตว์นักลงดับบอลอาเซียนอซียคะแนนจังแค่นี้น้องมาโอนไอ้ดังปี WTO อาเซียCambodia Capital City Ritani Rabah Pateh Kamiji What is Cambodia Capital City? Yang pun undang hai tha Ritani Rabah Pateh Kamiji yang ke Ritani Phnom Penh Phnom Penh Capital City នៅក្នុងថ្ងៃនេះខ្ញុំនឹងបង្ហាញអំពីមេរៀនទី14គឺតាមលំដាប់លំដោយនៃទំព័រតែម្ដងដើម្បីឲ្យបងប្អូនងាយស្រួលក្នុងការរៀនសូត្រមិនបានទៅតាមជំហាននៃកិច្ចតែងការបង្រៀនទេគឺដោយសារយើងសម័យ COVID នេះគឺលោកគ្រូបានផលិតជាវីដេអូឲ្យបងប្អូនរៀនថតជាវីដេអូឲ្យបងប្អូនរៀនតែម្ដងអញ្ចឹងសូមអធិស្ឋានចំពោះបងប្អូនទាំងអស់គ្នានិងលោកគ្រូអ្នកគ្រូដែលកំពុងបង្រៀនភាសាអង់គ្លេសទាំងអស់នៃប្រជាជនជាតិកម្ពុជាយើងខ្ញុំបានផលិតជាវីដេអូនេះជាពីមេរៀនទី1រហូតដល់ចប់តែម្ដងនៃសៀវភៅអង់គ្លេសទី8 English Grade A បងប្អូនចាប់បានទេ The Beauty of Asia សម្រាប់នៃទ្វីបអាស៊ីCambodia Capital City រាជធានីនៃប្រទេសកម្ពុជា Match the country to the capital city ចូលគូកងប្រទេសទៅនឹងរាជធានីចឹងមាន Thailand Vietnam Laos ចឹងរាជធានីមាន Hanoi Vientiane Bangkok ចឹង Hanoi នោះគឺដឹងវៀតណាមជាមួយសបពីបង្កក់នឹងថៃបើវៀងទៀននេះគឺឡាវអញ្ចឹងបងប្អូនតាបងប្អូនឆ្លងទៅលេងប្រទេសប្រមាណហើយនៅចូលមកដល់សប្តាហ៍ថ្ងៃនេះអញ្ចឹងបងមើលនេះ What the capital city of your country តារាធានីនៃប្រទេសរបស់អ្នកគឺអីអញ្ចឹងនៅក្នុងកម្ពុជាយើងCapital city របស់យើងគឺភ្នំពេញ What should you visit there? តើអ្នកគួរទៅលេងអ្វីខ្លះនៅទីនោះបាទអញ្ចឹងឧបមាថាបើសិនបងប្អូនទៅហាណូយតើបងប្អូនទៅកន្លែងណាខ្លះបងប្អូនទៅវៀងទៀនតើបងប្អូនទៅលេងនៅកន្លែងណាខ្លះបង់កក់តើបងប្អូនទៅលេងណាខ្លះ What should you visit there? Readlisten and read Aruni advice ស្ដាប់ហើយនឹងអានដំបូន្មានរបស់ Aruni Do you agree with her advice? តើអ្នកយល់ស្របជាមួយនឹងដំបូន្មានរបស់នាងទេ? តើបងប្អូនមានចាំទេ Aruni នឹងគឺជានរណា? Aruni You should អ្នកគួរតែ You should ដែលអ្នកមិនគួរតែនេះសតើជាលក្ខណៈនៃដំបូន្មានរបៀបនេះគេថា anything else មានអ្វីផ្សេងទៀតទេ Do you have any តើអ្នកមានខ្លះទេបាទនេះគឺជាការសន្និធានអញ្ចឹងបងប្អូនចាំស្ដាប់លោកគ្រូនឹងបកប្រែឲ្យបងស្ដាប់តាមដំណើរនៃមេរៀននៃទំព័រមេរៀនទី14នេះគឺយើងរៀនពីទំព័រទី92រហូតដល់ទំព័រទី97ចាំមានរៀនទី14ហ្នឹងតោះចាប់ប្រាំបងចាំទៀងស្ដាប់ពីស័យ Hi Aruni I'm taking some to visit Phnom Penh
ทุสได้อารนี้ยมกับนังยอกซอมตัวเลยนุ่มเป็น Do you have any advice for us? ตอนนั้นมีนลมโบมีนคลาเตสำหรับยืมอารนี้ Yes I have a lot of advice เอาที่มีนลมโบมีนจิจราน Fred อาจารย์ล้อ Great Can you tell us everything อารนี้ตอนนี้อายปรับยืมไวๆแต่งอ๋อบานเตอารนี้Okay, listen carefully. Okay, stop นะ carefully ปรองประหยัดให้ยกจัดตัดตับนะ You should visit the royal palace. เนี่ยกูตาตะเลงบรมริจเวียง You shouldn't drop litter in the street. เนี่ยมันกูเจ้าสมรำ drop นั่นคือตมแหละหรือก็เจ้า litter นั่นคือสมรำเนี่ยมันกูเจ้าสมรำตามพลอเต You should visit the national museum.เนี่ยกูได้ตัวเลงสระมันตี You shouldn't build a nest near สาธมัยเนี่ยมันกูทัวสมบกในจิตสาธมัยเตะตาปอบโอนังเตะปอบโอนสานเซงปอไล่ต่อมเป็นดังสาธมัยเดี๋ยวยังเราปงซอมให้กูซาเลยอับซากร้องกูดังได้ดังนอนนะดังอับซาเลยIt's very noisy. We are noisy. We are Lola. Okay, Aruni. Where should we build a nest? Tae yeung kua da thua sambok no ana. You should build a nest on the riverside. Nea kua da thua sambok mui no tam mot tum le riverside. Yeung ai ta river bank ka ban river bank kua mot tum leRiverside mountain like that. It very beautiful with art. Nah, very very nang kun nah, beautiful nang kun art. And there are a lot of worm to eat. How mean? Sap lat chichran. Nampai si. Chang nam mean sap lat chichran nah. Hai hop si ban nang ah. It nang hop si nyam. Hai nangSaying Aruni, Hakun Aruni, anything else? Tamina why saying that? Yes, you shouldn't swim in the river. Neku ta hal tak no knok ten le. It's very dangerous. Bimin krutna na. Dangerous krutna. You should visit Seal Island. Neku ta telin. Seal Island. Koh, Seal Island. Saying Aruni, Hakun Aruni.แสงอรุณีอากุนอรุณี no problem อัดปัญหา have a good trip สมัยการทุ่มนาบอกเป็นสกิสปาจังบัสนปอนปอนดับครูบอกอัดตัวนี้ปอนปอนอัดเมื่อนักสาลวิ้งจังมีฤทธิ์การจะมาแทนที่ปาจังยิงโจลาตุ่มปอดทำไมนี้ listen again ดับลองติด write the correct sentence in your notebookสูสีจำลายตรมเต้านกน้องนกบุกบอลเนี่ยจังโอนโอนไอสูสีกลายในโจกน้องสะเพาปีเอดาวดีนี่สีน้องสะเพาป่ะจังโอนไอสูสีตาโยเปียสุดหรือก็สุดดันเวียสไลเตอร์เลออัตบอลนี่โอนมืออัตบอลนี่โอนดังท่าตาโยเปียสุดหรือก็สุดดันจังโอนสูสีน้องโจกน้องสะเพาA doll dini. You shouldn't drop litter in the street. You shouldn't build a nest on the riverside. You shouldn't swim in the river. You should visit Seal Island. Yang pon mulai ni. Listen, check and repeat. Dap hai nang pinet mer hai nang dijeta. Yang desa lukru atuan jahat jai kete.ถอดหายใจไปสักหนึ่งจงตามรัดเก็บกลุ่มอาทั่วตะวันตามลำดับกำลังขณะเป็นนิสัย Read the conversation again and การสนทนาต้องมาลองติด Circle the correct answer กูรวมวงจำลายตามตรา Should they visit the royal palace ตาปุกเกกูจะตะเลงบรมริจเวงเต
chẳng bà sân cúa dựng sơ khó về mà. B. Suốt đây visit the National Museum, ta bố kê tỏ lê nhà sẵn một tí tế. Và bố kê ít ôn ai cú dùm lại bì nâng mà yes rư còn nộ. Suốt đây build a nest in Satmais. Yes, đây suốt rư còn nộ để suốt đây. Suốt đây swim in the rivers. Ta bố kê cua ta hai tất nâng tầng lê rư. Suốt đây visit Seal Island, ta bố kê tỏ lê nhà có Seal Island đấy. Chúng bạn sẽ xây cái lại nâng đạt nông chôn nông sắp hợp. Ê đó là ý này. Bạn ai cú chùm lại yes rồi còn nô bán lưu trai là bạn mơ à tập bọt của cụ bọt sẽ làm này. Và chúng bạn cũng phải mơ ở clear. Chúng lại tìm rằng, Pisay is coming to visit your hometown. Pisay nâng mơ lên sọc cầm nát bọt nè. Hometown. Mới mùi nào Pisay. Mùi này rồi có mùi này. Chẳng phải chỉ mùi này rồi. Give us some advice. Có đó là mùi miễn khắc thân niệm. Write sentence in your notebook. Sơ xê. Bây giờ. Nói có notebook bản nè. Chẳng. Nhưng ở đồng bộ miễn mất bà sân bì xây mà lên sọ cầm lạc. Bà dưới ngạc. Ta cố prap bì xây thầm mắt. You suit đen mắt. Rồi gọi you suit mắt. Chẳng ở năng bộ ổn ai. Sơ xê khôn ai mắt. Bà đại nè. Role play ระบายหน้าตัว take turn โปรเวนคณีตเพื่อจะเนี่ยบากระหม่อมเนี่ยบากระหม่อมแม่นลูกคุ้ยนะเนี่ยบากระหม่อมเสียอย่างนี้แล้วบอกตุ้มเล่จังบากระหม่อมจังได้ give tourist advice about your town เราลงบนเบียนตัวเนี่ยติดชอบอังปีที่กรงมาเนี่ยจังออกมาท่าบัสนะอันนี้เกี่ยวยังสมัยหน้าตัวคนได้ยังมันนั่งดาตัวไม่บอกโอนนอเตะโอนลูกคู่นอเตะลูกคู่จังเป็นสมัยโควิดนี่คลายเรียกล้วนจังเมรีนี่คือผลัดล้างนอกน้องสมัยโควิดนอกไทยติดนอกไทยเมซ่าฉนั้นปีปอนมาไปมวยจังปีตะโอนคือผลัดทั้งไงนั่งสำหรับโอนโอนเรียนต่อปีวิสมาการและโจวินโจฉนั้นมาอย่างไงนั้นจังยังเรียนเมรีนจำไปเรียนไม่เรียนนั่นสายยืนไหลโควิดโควิดยัยยัยเป็นนั่นจำยืนมันปานเรียนจบนี้ให้กองบานเจียสกรรมเพียบต่อแล้วจังหลวงครูพลัดชีวิตโอ้นี่หลังมาจึงโซมาเจียใส่พอในจังโผล่โผล่เจียมันอันจบนี้เรียนต่อให้ก็หลวงครูพลัดชีวิตโอ้ตามลำเพียบแต่หลวงครูพลัดต่อบ้านให้ผมโอนมือตามดับดาวก็มอยอัดเรียนซอยังโปนเมื่อทำโนบิโตหรือครูปิดดาวหมดแล้วจบปีเรียนที่ดับบัวนึงมีเรียนที่ดับบัวหนึ่งปัวเก้าปีตอนหนึ่งปัวที่เก้าปียังโปนเมื่อมาต่อที Beauty of Asia the island of the rising sun กีตาสมรภูมิในทวีปอาเซียตึกใดในประเทศใดกัมพูชาLook at the picture of Tokyo. กระเลงมือรูปแบบในที่กรุงโตเกียว Where is Tokyo? ตอนที่กรุงโตเกียวน้อยนะ What can you see? ตอนนี้ไอ้เคยยังไปคลาสยังโอนมือหน้ารีวิจัยรูปแบบในที่กรุงโตเกียวโอนเคยยังไปคลาสเนี่ยแต่ละโอนมันไอ้ชลายปราบครูบ้านในซาลูทอนวิทโอจังชลายชลองใหญ่ไอ้นะยังโอนมือเคยยังไปโอนหาต่างนั้นRigan story and เรื่องระบอกแกน apostrophe อะไรนี่คือ possessive ยังหาทา possessive case position วิจัยพิกรรมสักเมนเชตุมรงกับบอกอีเตอะไรนี่คือวิจัยทาระบอก and เรื่องระบอกแกนแกนเมื่อรูปเพียบเมื่อเรารู้อันนี้แกนนี่ is Tokyo a fun place to visit?ตาโตเกียวคือจีกันไล่ได้สบายรีมวยรือดำไปตัวเลยโตเกียวยังโอนกลับดังนั้นที่กรุงโตเกียวตาที่กรุงโตเกียวนอนนะ in Japan คือเราเราประเทศญี่ปุ่นเราพบโลกคือเกี่ยวกับใบละบานเดือดประเทศญี่ปุ่นมั้งมั้ยญี่ปุ่นที่กรุงโตเกียวที่กรุงอาชาการบรมเราเราประเทศญี่ปุ่นนั่นเกี่ยวกับใบเกี่ยวกับ
บละบายทัดปัปัตเราติกรงตุกโชปฏิจุปนหรือการเราปฏิจุปนคือใบละบายคลาเราเลือกพบโลกปีกาวพรมปีกาไปในตำเรียมตำรองนี่คือละใบคลาจึงนอมารองพระโอนมกเมื่ออัตบอนนี่หรือครูบอกอัตบอนดับแต่ก็ Hi again I'd like to give you some advice for visiting Tokyoสุดท้ายมาลองติดเข้มจังพอดอลเนี่ยโนโนโบมินคลาคลาสำหรับการตัวเล่นที่กรุงโตเกียวยังยืนยันให้กับเราไงนามุ้ยตัวเล่นตุนกรุงโตเกียวดัง I think everyone should see the Zumo wrestler ยังกระทานเนี่ยรอดที่กูแต่ดังอัมพีไกลากลับอาปดอลระบบจับปอนฮะซูโมนั้นYou should visit Tokyo Shibuya. Nè kua ta tờ lên Tokyo Shibuya. And you should take a ride on our bullet train. Hai nè kua ta chi nè lê a rốt phleng rồi bỏ dưỡng bullet train. Rốt phleng. Sẽ bón kê mên bullet train. Dưỡng mên rốt phleng đây.You shouldn't be late when meeting Japanese people. เนี่ยมันกลัวยืดเต้นไปได้จุบจนเจ็ดจุดปอนจังมีในจุดปอนคือมีการกรุ๊ปเปอร์เรียมอมนะ You shouldn't be disrespectful in our temple. เนี่ยมันกลัวจังนะเนี่ยมันกลัวมันกรุ๊ปนกน้องประสาทว่ายังไงจังมีในโจเราประสาทแต่จะปอนคือถ่าทำไมเธอไม่เด็กปอนปอนมาเรียนต่างมีเรียนตีดับใบหายไงปีกาโจกนองประสาทบอกปฏิจจปอนยังถ่าทำไมยังถ่าเอายังถ่าดอกบัวยังถ่าดอกใบเชื่อยังถ่าบนบอลสระนั้นคือถ่าเลี้ยงไดปอนเรียนจำเทคนกนองเรียนตีดับใบ and you shouldn't use mobile phone หายเนี่ยมันกลัวปลาตุสับจะลัดทีโดยเลือดลันกรงหรือก็รถเพลิงจังกันเอาเยิ้งใหญ่ตูสับโดยเลือดลันกรงหรือก็รถเพลิงเตจุปน There are some things you have to do when visiting Tokyo เมียนไวไวคลาดเตียนแดนเนี่ยเราแต่เฟอร์นอเปแต่ตัวเล็งประเทศจุปน You must carry your identification paper เนี่ยเราแต่กันเปียธา identification paper โดยยังการบันสมกอกลวนนี่นะ identification paper ยังเนี่ยเราแต่การการบันสมกอกลวนยังหาถ้าตัดยันบันกรุ๊ปไปเรีย you must wear a helmet when riding a motorbike and you must stand in line when boarding a train ยังเนี่ยเราแต่แปะบุกาเปียนไปเรียนเนี่ยจีมอเตอร์ภายในเนี่ยเราได้โชว์ดำรงชัว stand in line นั่นคือโชว์ดำรงชัวมันนอเปเดเนี่ยจีรถเพลิงลางจีรถเพลิงบอดบอดนั่นก็ลางจีบอดแล้วนี่วิจิตรว่ามีนลางจีบอดบอดเทรนลางจีรถเพลิง boarding you mustn't sit on the floor outside restaurant เนี่ยมันเราอังกุยนเลกำราปรุงเรากังกราวพูดยิ่งทาเตYou must bargain เนี่ยมันเต้าต่อทลายนกนงห้างนามวยต้องจำลองห้างจิจรันต้องออกนังเตียจังกีนกนงห้างกีมีนกำนกกำไรหายแสจังยิงไม่ต่อทลายเราปรำละปรำละดอกละดอกละเกี่ยวเอายังบาร์เกนเนี่ยเปียบาร์เกนนั่นคือต่อทลายเกี่ยวเอายังต่อทลายที่จะกำนกกำไรหายแสAnd you mustn't throw litter in the street. หายเนี่ยมันเต้าจอสมรำเราตาเปล่าตีจึงบัสนโปนโปนสักสานสักถึงออกโปนมันอายตามตอนเรากะบอกแปรบอกครูนั่งโปนอันเมื่อกลายนั่งซาลังวิญอัดปัญหามาเนี่ยโปนเมื่อรูปเพียบนี่ Match the picture to the word กูกองรูปเพียบเต้านั่งอัดสอจังปนมือรูปแบบเนี่ยนะครับ wrestler นี่ปนมือ picture one picture two หรือ picture eight จังปนมือเนี่ย helmet นั่งบวกบวกยังกาปีนั่ง helmet จังนนนนนะรูปแบบที่ผมบวยยังไงให้เจาะ bus ลานกรง
จังมือปลานกรองบุยนะตีบัวในจังไงบาแกนจังบาแกนต่อทลายเลยนะอะไรนี่เนี่ยมันผมยังหนักเนี่ย identification paper เนี่ยอันนี้ยังไง just stand in line อะไรนะเนี่ยzoom wrestler last ดาวกินนะบอกจะปั๊บมันนะ bullet train นะ bullet train เนี่ยยังไงจังจังยมเอโอนมือทั้งออกเนี่ยรูปเพียบนั่งทั้งออกเมียนหมันเมียนบอมไบจังรูปเพียบนั่งคือเมียนปีเอดอลเอจังโปนายมือรูปเพียบกุบกองตามนั้นจะนี่รูปเพียบนี่ดอกไรนะโอนมือดังนะจุบิยาจุบุยาหรือว่าอย่างไรไงยังกลายนมบอลสันเกย์โอนมือขังกราบติดread the story again correct the sentence and เรื่องเราที่ให้การประโยค write the correct sentence in your notebook จังจะเมื่อปี A ดอลดีเนี่ยคุณเมื่อทำออกเรีย everyone must see the Zumu wrestler เนี่ยรอบนี้เต้าแต่เมื่อกลาบอกจังบับ Zumu ถ้าเต้าแต่อัพคุณเมื่อน้องอัตบอดลูกรูบอกปลายนั่นแหละนะYou mustn't be disrespectful. เนี่ยมันเต้ามันกรุบเตะจังนะมันเต้ามันกรุบเตะคิดเต้าจะกรุบ respectful respectful ได้กรุบ You should wear a helmet. เนี่ยกูจะแปะหมวกกาปี helmet หมวกกาปี You shouldn't throw litter. เนี่ยมันกูจะสำรามเตะต้องโอนไอ้เบอร์ทางเลิศดังไอ้ไก่บ้านจำเลยที่ปรามนี่โอนถึงออกคณีเต้าสเซโจดังน้องสุภูดักการ complete the sentence write them in your notebook ไปจังมอก่อนแต่สเซได้ complete the sentence ประมาณจังโอนเมื่อกลายเนี่ยปีเอดอลล่าซอจีนี่ลูกรู้จังไอโอนถึงออกคณีนึกโยมาบุ๋มปิงบุ๋มปิงยังมีปีเอเกคลาโอนเมื่ออันตบอดลูกรู้บ่อยสับนี้เนี่ยยังไงโอนเมื่อตาปีเราปราเปี่ยมปัญญ์มีนเปี่ยตะปีมัสมาสันมาหรือก็มาสันตะปีนั่งจังปนเมื่อตะบอดน้องโยกรุมันอาจจะเอาปนสลับปานเองไปจับไปซานกรงนี้ยังอาจจะบานได้บรรทายยังเราจำลายไปอยู่จังปนอาจเมื่อครุนไอตะบอดนั่งให้บุญเป็นจังดอก write a list in your notebook about your hometownสเสรีมวยตารางมวยอังปีนกนองโดนบุกวันเนี่ยอังปีสตรอกนาวันเนี่ย you should หรือก็ you shouldn't you must หรือก็ you mustn't ยังไงนั่งจองไอโฟนสเสรีไอโฟนไอเซบ้านสเสรีมั้งบ้านสันบ้านเก็บเป็นไอเซบ้านมักรอกลายนี่คือ UTRC traditional Khmer performance นั่นคือการสัมดายการสัมภาษณ์ญาเจศิลปะขมายตามบทไปนี้ผมไม่เคยรูปเทียมนี้สมัยก่อรูปเทียมก่อวัดผู้อาใดตามปุ๊กเก้คือจินนาจังปุ๊กเก้ดังนั้นคือจินนาศิลปะไอ้ใช่ไหม What are they doing ตามปุ๊กเก้กำปองถอยจังปุ๊กเก้กำปองสัมภาษณ์รวมเหมือนดาวจำเลยนี่จำเลยนี่Listen and read the story. สดับให้นังอ่านเรื่อง Is Bisai a good dancer? ตาบิไซคือเจนารอมดัลออรึตาบิไซคือเจนารอมดัลออรึบิไซอาร์ที่รอม In the school holiday นักน้องวิสมาการสลาจังดาวากอง I dance in the show ขยมรอมนกน้องวิธีการบังคับมวยเอาท่า the smile of uncle เอาท่าสนามยิ้มใน uncle the show tell the story of the great uncle civilization show นั่งไม่ได้ท่าหรือเจอการวิธีบังคับการวิธีสมัยนี้เอา show หลาย showจังกรรมทีนั่นคือปรับยืงเรื่องใน The Great Uncle Civilization
มีในแต่อารยธรรมสมัยก่อนออกจากซีบลายเซนนั่นคืออารยธรรมอารยธรรมสมัยก่อนออกจากยังโบนจบเลยเอาสมัยก่อนสมัยก่อนคือประเทศมายังคือเรื่องใบรุ่นตื้อใบนั้นกูกระตอนได้หรือแต่จ่าจ่ากระตาท่าตังจ่าคนตังออกจากออกจากหัวตังได้ขณะทวิเทศปัดคือไปออกจากแม่ปัตตาอจาสมัยนั้นมันดังอจาเรากำลังนะยังอดบานดังขณะท่าหลบลีตาสมัยก่อนหลอกจาหลังอ่ะไปสอบสายตื่นตื่น to be a good dancer ลำไปคลายจีเนี่ยครองเนี่ยระบำเดลองเนี่ยจัง I have to exercise every day ขยมเต้าตายหัดยืนรับทำไมI have to go to dance class. ខ្ញុំត្រូវតែទៅថ្នាក់អឺរបាំព្រម I have to practice. ខ្ញុំត្រូវតែហាត់សមនៅ my dance move. my dance move នឹងចង់និយាយថាអាចលនារបាំយើងហាត់ធ្វើម៉េចទីមួយគេធ្វើម៉េចលើកដៃម៉េចអីម៉េចហ្នឹងខ្ញុំហៅថា dance moves. In the show នៅក្នុងការសម្ដែងគឺខ្ញុំធ្វើរបាំខុសផ្លៃគ្នាជាច្រើនណាការរាំខុសផ្លៃគ្នាជាច្រើនក្នុងការសម្ដែងហ្នឹងអញ្ចឹង I have to dance ខ្ញុំត្រូវតែរាំពាក្យ dance ហ្នឹងបើសិនជា verb មានន័យថារាំបើសិនជា noun មានរបាំឬក៏ការសម្ដែងហ្នឹងខ្ញុំត្រូវតែរាំរបាំអប្សរាខ្ញុំត្រូវតែរាំរបាំកងោ peacock peacock ហ្នឹងកងោខ្ញុំត្រូវតែរាំរបាំសិវាបាទ but they is in the soul too but they នៅក្នុងការសម្ដែងនឹងដែរ she does a book កតោចង់រាននាងនោះគឺសម្ដែងាកៅបុកតោបុកតោនោះបាច់គុណបុកតោ to be a good at បុកតោចង់ថាដើម្បីคลายជាអ្នកបុកតោបាទបុកតោshe has to exercise a lot យើងត្រូវតែហាត់ជាច្រើន she has to practice kicking យើងត្រូវតែហាត់ធាក់លោធាក់ហ្នឹងណា she has to practice punching punching ហ្នឹងគឺដាល់យើងត្រូវតែហាត់ដាល់ in the soul ក្នុងការសម្ដែងនេះគឺយើងត្រូវតែវាយ to fight a demon.ដាមដាមនេះដាមនេះគឺបិសាចបិសាចយ៉ាងបងអូនមើលនៅទំព័រចុងក្រោយនេះ read again might the teacher to bold word in the text write the answer in your notebook អញ្ចឹងកន្លែងហ្នឹងគឺបងអូនត្រូវសរសេរដាក់ក្នុងចូលសៀវភៅមក PA.eRead again, correct sentence, write the correct sentence in your notebook. ចឹងមុននឹងសរសេរបងត្រូវមើលតាពីតាតាត្រាវិជ្ជាកកន្លែងហ្នឹងត្រូវឲ្យខុស I have to ហើយនេះចឹងនេះត្រូវ say have to, I have to go. I have to, I have to. ហើយនេះ she has to. She has to, អត់មាន have ទេចឹងមុនបងសរសេរដាក់ក្នុងសៀវភៅคนอาจจะดูแทนนี่ตัวที่เฮลสันนะปีเอดอลซีเนี่ยไอดอลอะไรนี่ยังดูเฮลนี่ตัวที่เฮสันอย่างนี้คนWhat about you จังปีนั้นยังไงนะ Think of all the things you have to do at home ก็อมปีไว้ไว้ตั้งอ้อที่เนี่ยเราแต่เพื่อนเราแต่ Tell your partner I have to Tell the person behindYou what your partner has to do at home. He, she has to. ចំណុចកន្លែងនេះគឺ listen and circle have to or has to write the correct sentence in your notebook. អញ្ចឹងបងប្អូនសរសេរឡើងនឹងចូលដាក់ក្នុងសៀវភៅទៀតហើយធម្មតា I យើងប្រើ have. I have to យ៉ាងម៉េច? I have to យ៉ាងម៉េច? I have to យ៉ាងម៉េចแต่นี่ she has to exercise a lot จังหวะ she has to practice punching ท่านั้นดัลบาดสมอาคุณโอนโอนในบ้านโ
จำนายเปเวเลียหมอกศึกษาชิมบุญกรุไงนี่จังโอนตรงมือวิดโอนี่อจับบัสันโอนอัดมือวิดโอนี่เตะอัดดังทารุกรุออยเซกลายนาเตะไม่เรียนปากเองจังโอนาตรงมือวิดโอนี่จับหายเซเซนกนองจากนองสุโปโอนพองสำหรับสักแต่โอนกับโอนเรียนทันทีบอมไบมีเรียนที่ดับบัวนี่คือโอนเซยูนิต14 Deputy of Asia ให้โอนเซกัดเปียทำไมตามหลักในเมียเรียนเยอะมากในตัวของจงในตัวของจงนั่นคือปีรอยตัวปีรอยดับไปยูนิต14เมียเปียลาวส์ไทยแลนด์โตเกียวเวียดนามเป็นโอนเซย์นำโชว์สุดโอนบนตอบมอปนเถอเสียนี้ดักน้องโจอยู่เขาบอกโอนปีเอดาวดีบนตอบมาเทียบโอนเสียนี้ดักน้องโจเขาบอกโอนบนตอบมาเทียบโอนเสียแหล่นี้ดักน้องโจโอนโปรดักคอมพลีทเป็นเซนแทนว่าเสียบุญเดียวปีเอดาวจีนึงหายโอนเถอเซ่แหล่งนิจโจโดยจะครูวิดีโอของวิดีโอกำลังจะบนหัวเซ่ตั้งตาแห่ตั้งเท้าอัดยึดโดนยี่เฮลทูสั่งปีเอดอซีเนี่ยเฮลทูเฮลทูลาแหล่งนี้แฮชทูอ่ะปีสิบดีเนี่ยแฮชทูมันต่อมาที่บนเซ่นิจโจนั่งโผล่แหล่งบนหัวเซ่เฮลทูเฮลทูเฮลทูลาแหล่งนี้แฮชทูแฮชทูไอเซ่ของจงโดยธรรมดาบาทสุขมาคุณโอนสาธิตทำไมได้บานจำนายเปรมศึกษาจิมวยดับครูขนมเดียเปรสามสับปีนี้ทีนี้สุขโอนคัดคอมเรียนโซดยกจัตตกะอเมนแตนโพพิซองเลยเรื่องสำคัญนะสำหรับยืนงานนักกฎเทอการเยาวัยมวยคือยังเตาปราปราพิซองเลยมันต่อปีพิซากมาเยอะยิ่งเตาปราพิซาบอดเตคือพิซาอังเลบาทโอนเตายึดจัตตกะบัตรสังโฆคอมเรียนเต้ในกระทรวงสาธารณสุขฝากเอาคนโอนต้องเอาคนนี้ผมเรียบร้อยบ๊ายบาย